కృష్ణ భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూరు వారి షార్ట్ భాగవతం క్లాసు 1వ స్కందం 6వ అధ్యాయం 27వ శ్లోకం చూడబోతున్నాము. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. హరే కృష్ణ. సో నిన్న 26వ శ్లోకం పూర్తి చేశాము. సో ఈ 26వ శ్లోకంలో నారద మహాముని వ్యాసదేవులతో చెప్పింది ఏమిటి అంటే, చివరికి భగవంతుడి వాక్కులన్నీ విన్న తరువాత, ఆయనకి కృతజ్ఞతాంజలులు అర్పించిన తరువాత, మరి భగవంతుడి యొక్క నామాన్ని, ఆయన యశస్సుని ఇక ఈ భౌతిక జగత్తుతో నిమిత్తం లేకుండా పదే పదే కీర్తిస్తూ ఆయన ఈ భూమండలం అంతా కూడా పర్యటించాను ఆ విధంగా. ఎందుకు అంటే భగవత్ లీలలను స్మరణం చేసిన, కీర్తించిన, మరి అవి నిజంగా శ్రేయోదాయకమైన విషయం. కాబట్టి నేను దానితోనే తృప్తి చెందుతూ, ఆ స్మరణతోనూ కీర్తనతోనూ నేను వినమ్రతతో, అసూయ లేకుండా ఈ భూమండలం అంతా కూడా భగవన్నామ స్మరణతో, కీర్తనతో నేను భూమండలం అంతా పర్యటించాను అని చెప్పి నారద మహాముని చెప్పడం జరిగిందనమాట. సో ఈ శ్లోకంలో ఆయన తను తరువాత ఏం చేసింది, భగవంతుడు దర్శనం ఇచ్చిన తరువాత ఆయన ఉపదేశం 4 శ్లోకాల్లో చెప్పారు కదా, అది విన్న తరువాత తాను ఏం చేసింది చెప్పడం జరిగింది. భూమండలం అంతా ఇలా భౌతికత్వంతో నిమిత్తం లేకుండా ఆయన భగవన్నామాన్ని స్మరిస్తూ పర్యటించారు. రెండవ విషయం ఏం చెప్పారు, భగవంతుడి యొక్క దివ్యలీలలు స్మరణమైన, కీర్తనమైన చాలా శ్రేయస్కరం అందరికీ కూడా అన్న విషయం కూడా ఆయన ఇక్కడ తను చేసిందే కాకుండా అందరికీ ఏది శ్రేయస్కరం అన్న విషయం కూడా నారదముని ఈ శ్లోకంలో చెప్పారు. సో భగవంతుడి దివ్యలీలను స్మరించిన, కీర్తించిన అది ఎంతో శ్రేయోదాయకం అని చెప్పి కూడా ఆయన చెప్పడం జరిగింది. నెక్స్ట్ శ్లోకాల్లో ఏం చెప్పారంటే, ఇంకా ఏవం కృష్ణమతిర్బ్రహ్మన్నాసక్త శ్యామలాత్మనః కాలః ప్రాదురభూతాత్ భూత్కాలే తడిత్పౌదామనీయథా. సో బ్రాహ్మణ అంటూ వ్యాసదేవుల్ని సంబోధిస్తూ, మరి ఈ సంభాషణ అంతా కూడా వ్యాసదేవులతో జరుగుతోంది కదా. వ్యాసదేవులు అసంతృప్తితో, మరి ఏదో తెలియని బాధతో ఉన్నారు. కాబట్టి మొత్తం విషయం అంతా కూడా ఆయన ఎందుకు నా వ్యాకులతకు కారణం ఏమిటో మీకు సమస్తము తెలిసిన, మీకు తెలియందే ఇంకెవరికి తెలియదు. సో తప్పనిసరిగా నాకు అదేమిటో చెప్పవలసింది అన్నప్పుడు ఇవన్నీ కూడా చెప్తూ తన యొక్క చరిత్రను కూడా ఇక్కడ చెప్పడం జరిగింది. నువ్వు భగవంతుడిని కేంద్ర బిందువుగా తీసుకుని నువ్వు ఏది వ్రాయలేదు కాబట్టి నీకు ఈ అసంతృప్తి. ఇన్ని వ్రాసినా కూడా గొప్ప గొప్ప బ్రహ్మ సూత్రాలు, వేదాంత సూత్రాలు, మరి ఇవన్నీ వేదాలు ఇవన్నీ వ్రాసినా కూడా
మరి భారతం ఇవన్నీ కూడా రాశారు కదా. కానీ నీకు భగవంతుని గురించి నువ్వు ఆయనను కేంద్ర బిందువుగా చేసుకుని నువ్వు ఏది రాయలేదు కాబట్టి నీకు అసంతృప్తి అని చెప్పి, తరువాత తన యొక్క చరిత్ర అంటే తను ఏ విధంగా మారింది, తనకి ఈ ఏ విధంగా ఈ మునుల యొక్క సాంగత్యంతో ఆయన ఇలా పరిపూర్ణత చెంది ఈ జన్మ అనేది ఎలా ఆయనలో ఈ మార్పు ఎలా వచ్చింది, ఈ స్థితికి ఆయన ఎలా రాగలిగారు అన్నది కూడా చెప్పడం జరిగింది. సో ఇప్పుడు బ్రాహ్మణ వ్యాసదేవ అంటూ వ్యాసదేవుని సంబోధిస్తూ సంపూర్ణంగా ఈ కృష్ణమతుడమై ఉన్నవాడను, అంటే ఇక కంప్లీట్గా నా మనసంతా శ్రీకృష్ణుడితోనే నిండి ఉన్నది. అమలాత్ముడనై, అమల అంటే ఏమిటి? మలినం లేనిది. మల అంటే మలినం. సో అమల అంటే మలినం లేనిది, అంటే కాలుష్యం లేనిది, అంటే శుద్ధమైనది, ఎంతో దివ్యమైనది. సో అమలాత్ముడనై అంటే ఇక ఏ మలినము కల్మషము లేనటువంటి మనస్సు అంటే సచ్చిత్తానంద తత్వం. అది అంటే రాగద్వేషాతీతమైనటువంటి తత్వము. సో అలాంటి తత్వంతో అనాసక్తితో, అంటే ఏ కోరిక లేకుండా పూర్తి వైరాగ్యం అన్నమాట. అది అనాసక్తుడిగా ఉన్నవాడని అయిన నేను ఈ మెరుపు వెలుగులు ఏకకాలంలో సంభవిస్తే ఎలా ఉంటుందో, మరి మెరుపు వెలుగులు అంటే సాధారణంగా ఎండున్నప్పుడు మనకి మెరుపు ఉంటే తెలియదు కదా, కానీ మెరుపు వెలుగు రెండు కూడా ఒకే కాలంలో సంభవించిస్తే ఎలా ఉంటుందో అలా కాలక్రమేణా నేను మృత్యువును పొంది ఉంటిని అని చెప్తున్నారు. అంటే మరి ఎంతో అనాసక్తితో అమలాత్ముడై ఆయన ప్రకాశిస్తున్నాడు రాగద్వేషాతీతంగా ఈ శుద్ధతత్వంతో, సచ్చిదానంద తత్వంలో ఉన్న ఆ ప్రకాశత్వంతో ఆయన మెరుపు వెలుగులు ఒకే కాలంలో ఉన్నట్లు ఈ స్థితిలో ఆయన మృత్యువును పొందాను అని చెప్పి కంప్లీట్గా ఇక భగవంతుడి కృష్ణమతుడనై ఉన్నాను అని చెప్పారు. సో ఏవం కృష్ణమతే, ఈ విధంగా శ్రీకృష్ణ స్మరణలోనే సంపూర్ణంగా నిమగ్నమై బ్రహ్మన్ అంటూ బ్రాహ్మణ అని వ్యాసదేవుని సంబోధిస్తూ అసక్తస్య అంటే ఆసక్తి లేకుండా, మళ్ళి అమలాత్మనః అంటే మలినం ఆత్మతో, అంటే భౌతిక కల్మషాలన్నిటి నుంచి విడివడిన వాడినై కాల ప్రదుర, ఈ మృత్యువు ప్రదురభూత్, చివరికి అంటే మృత్యు ప్రాదురభూత్ దర్శనమిచ్చింది. కాలక్రమేణ అంటే కొంతకాలానికి ఇలా ఉంటున్నారు. భగవంతుడి యొక్క ధ్యాస తప్ప వేరే ధ్యానం లేకుండాను, ఏ కోరికలు లేకుండాను, ఏ మలినము లేకుండాను అమలాత్ముడిగా అనాసక్తుడిగా ఉంటూ ఆ విధంగా కొన్ని రోజులకు ఆయనకు మృత్యువు ప్రాప్తించింది కాలక్రమేణా. అది ఎలా ఉంది అంటే తడిత్ మెరుపు, సౌదామిని అంటే వెలుగు, యథా మెరుపు వెలుగు వలె నాకు మృత్యువు కొన్ని రోజులకు మృత్యువుని పొందాను. సో ఇక్కడ కృష్ణ భావంలోనే సంపూర్ణంగా లగ్నం అవటం అనేది భౌతిక కల్మషాలు తాపత్రయాలు తొలగిపోవటం అని అర్థం అని మళ్ళీ మనకి ఈ భాష్యంలో చెప్తున్నారు. సో సంపూర్ణంగా కృష్ణ స్మరణలో ఉన్నాను అంటే ఇక భౌతికత్వం మీద ఏమాత్రం కూడా ఆసక్తి లేదు. అందుకే అనాసక్తుడును అన్న మాట కూడా వాడారు. ఈ మాటను రుజువు చేయడానికి ఆర్ సపోర్ట్ చేయటానికి ఆ వైరాగ్యంలో, కంప్లీట్ వైరాగ్యం. ఏ విషయంలో వైరాగ్యం? భౌతికత్వ విషయంలో వైరాగ్యంలో ఉన్నారు, కానీ భగవంతుడి పట్ల ఆసక్తి, భౌతికత్వం పట్ల అనాసక్తే వైరాగ్యం. కాబట్టి అదే స్థితిలో నారదులు ఉన్నట్లుగా ఆయనే ఇక్కడ వర్ణించారనమాట. కాబట్టి ఈ భౌతిక కల్మషాలు లేనప్పుడే అది మరి కంప్లీట్గా భగవంతుడి యొక్క భావనలో నిమగ్నం అవ్వగలుగుతారు అని చెప్పి భాష్యంలో చెప్తున్నారు. సో సామాన్య విషయాల పట్ల తాపత్రయపడకుండా సచ్చిదానందమయమైన జీవితం కలిగిన కృష్ణధామానికే నిశ్చయంగా ఉన్న చేరుకునేటటువంటి కృష్ణ భక్తుడు కూడా ఒక్కొక్కసారి అల్ప విషయాల్లో, భౌతిక అల్ప విషయాల పట్ల ఒక్కొక్కసారి కొంత తాపత్రయం ఉండొచ్చు. అలాంటి భౌతిక విషయాల
భౌతిక తత్వపు ఛాయల నుండి ఛాయలు శాశ్వత విలువను కలిగి ఉండవు అంటున్నారు. అంటే ఇక అవి పర్మనెంట్ బెనిఫిట్స్ కాదు. ఈ భౌతికమైన లాభాలు కానీ సుఖాలు కానీ అన్నీ తాత్కాలికమే. ఆధ్యాత్మిక సంపన్నులైన భక్తులకి ఉన్న గుర్తు ఇదే అని చెప్తున్నారు. అంటే కాలక్రమేణా ఆయన పూర్ణ భక్తుడిగా ఎప్పుడైతే వాళ్ళు రూపొందుతారో వెంటనే వాళ్ళ దేహంలో కూడా ఒక మార్పు వస్తుందట. ఏమిటి? సాధారణంగా ఇలాంటి మార్పే మృత్యువు అని చెప్పి పిలుస్తారు అని చెప్తున్నారు. కానీ భక్తుడి విషయంలో అట్లా దేహ మార్పు మెరుపు వెలుగులు ఏకకాలంలో సంభవించినట్లు సంభవిస్తూ ఉంటాయి. అంటే భక్తుడైన వాడు ఒకే కాలంలో భౌతిక దేహాన్ని త్యజించి ఆధ్యాత్మిక దేహాన్ని పొందటం అనేది మరి ఈ భగవత్ కల్పంతో జరుగుతుంది. సో ఒక అగ్నిలో పెడితే ఇనుము ఎలా కొలిమిలో పెడితే ఎర్రగా అవుతుంది కదా, అలాగే తన దేహం సంపూర్ణంగా ఆధ్యాత్మికతలో ఉన్నది కాబట్టి శుద్ధ భక్తుడికి ఎప్పుడు మరణానికి ముందే ఎటువంటి భౌతికాసక్తులు లేకుండా ఉంటాయి. సో ఇక్కడ భాష్యంలో మనకి దీని యొక్క డీపర్ మీనింగ్ ఇది అని చెప్తున్నారు. ఏది? కాలక్రమేణా నేను మృత్యువును పొందాను అన్న దానికి ఆయన భౌతికత్వంతో కంప్లీట్ డిటాచ్మెంట్ మృత్యువు వచ్చింది. ఆయన శరీరం భౌతికత్వంలో లేకుండా కంప్లీట్ ఆధ్యాత్మిక మెరుపుతో ఉన్నది. అందుకే అలాంటి శుద్ధ భక్తులకి ఒక విధమైనటువంటి ఆ ప్రకాశత్వం వాళ్ళల్లో ఉంటుంది అని భాష్యంలో చెప్తున్నారు. సో ఈ మృత్యువును పొందాను అన్నదానికి అర్థం ఆ మెరుపు వెలుగులు ఏకకాలంలో సంభవించినట్లు అన్నదానికి అర్థము, మృత్యు సంభవించింది అన్నదానికి అర్థము భౌతికత్వము పూర్తిగా తొలగిపోయి ఆధ్యాత్మిక ప్రకాశత్వంలో ఆయన ఉన్నారు అని ఇక్కడ మనకి భాష్యంలో ఈ వివరించారన్నమాట. సో నెక్స్ట్ శ్లోకాలు కూడా చెప్తారు. సో ఆధ్యాత్మిక దేహం అనుగ్రహించబడిన తర్వాత నేను ఈ పాంచభౌతిక దేహాన్ని త్యజించాను, ఆ విధంగా నా సంచిత కర్మ ఫలాలన్నీ కూడా అంతరించాయి అని నెక్స్ట్ శ్లోకంలో ప్రయుజ్యమానే మయితాం శుద్ధాం భాగవతీం తనుం అరబ్ధ కర్మ నిర్వాణో అన్యపతత్ పాంచభౌతిక. సో ఇలా భగవంతుడి సహచరులకు తగ్గ అంటే భగవంతుడి దగ్గరకు వెళ్ళడానికి కూడా మనకి ఏంటి ఆధ్యాత్మికత దేహం ఉన్నప్పుడే భగవంతుడు మరి ఆధ్యాత్మిక లోకంలోకి వెళ్ళగలిగే అర్హతను తెచ్చుకోగలం, అంతే కదా. మనం పూర్తిగా భౌతిక తత్వంలో ఉండి ఆధ్యాత్మిక ప్రపంచంలో అడుగు పెట్టాలి అంటే ఎలా సాధ్యం? భౌతిక తత్వం ఉన్నప్పుడు భౌతికత్వం ఉన్న చోటే ఉంటాం, ఆధ్యాత్మికత్వం ఉన్నప్పుడే ఆధ్యాత్మిక ప్రపంచంలోకి వెళ్తాం, అంతే కదా. ఏ ప్రదేశానికి తగ్గట్లు మనకు ఆ ప్రదేశం తాలూకు లక్షణాలు ఉన్నప్పుడే వెళ్ళగలుగుతాం. ఈ భౌతిక లక్షణాలు ఉన్నంత వరకు భౌతిక ప్రపంచంలోనే ఉంటాం. ఎప్పుడైతే ఆధ్యాత్మిక తత్వాన్ని అలవర్చుకుంటామో మనం ఆధ్యాత్మిక లోకం వెళ్ళడానికి రెడీగా సిద్ధంగా ఉంటాం. సో అది ఇక్కడ చెప్తున్నారు. సో ఈ రకంగా ఆధ్యాత్మిక తత్వాన్ని తెచ్చుకోవడానికి సదా శ్రీకృష్ణ ధ్యానంలో నేను నిమగ్నుడనై మరి అమలాత్ముడనై మలినం లేకుండా భౌతికత్వానికి అతీతంగా రాగద్వేషాలకు అతీతంగా అనాసక్తుడుగా వైరాగ్యంతో పూర్తి వైరాగ్యంతో కోరికలు లేకుండా అలా ఉంటూ ఆయన మరి మెరుపు వెలుగులు సంభవించినట్లు ఈ ప్రకాశత్వం ఆధ్యాత్మిక ప్రకాశత్వంతో చివరికి పరిపూర్ణులయ్యారు. అప్పుడు ఆయనకి ఈ భౌతికత్వం నుండి విముక్తి కలిగింది అని నెక్స్ట్ శ్లోకాల్లో భగవంతుడు సహచరుడు తగినట్టి ఆధ్యాత్మిక దేహం ఎప్పుడైతే ఆయనకి అనుగ్రహింపబడిందో ఆయనకి ఆ అర్హత ఉన్నది కాబట్టి ఆయన అమలుడు అనాసక్తుడు కాబట్టి ఎప్పుడు భగవంతుడి ధ్యానంలోనే నిమగ్నమై ఉన్నాడు కాబట్టి ఆయన ఆధ్యాత్మిక దేహం ఆయనకి అనుగ్రహింపబడినది. ఆ పిమ్మట ఈ పాంచభౌతిక దేహాన్ని నేను త్యజించాను. ఆధ్యాత్మిక దేహం అనుగ్రహించబడే స్థితి వచ్చినప్పుడు ఇంక ఈ పాంచభౌతిక దేహం ఎందుకు? సో ఆయన దాన్ని త్యజించారు. ఆ విధంగా నా సంచిత కర్మ ఫలాలన్నీ కూడా అంతరించిపోయాయి. అప్పటి వరకు ఏదైనా మిగులు తగులు కర్మలు ఉన్నా కూడా కర్మబంధాలు ఆ పూర్ణ స్థితికి వెళ్ళిన భక్తుడికి
అన్ని కర్మలు కూడా మరి అన్ని కర్మల నుంచి కూడా మోక్షం వస్తుంది. సో ఆ విషయం ఇక్కడ నారదుని చెప్తున్నారు. ప్రయుజ్యమానే మై అనుగ్రహింపబడి నాకు తాం శుద్ధం అంటే అలాంటి దివ్యమైన భాగవతీం తను అంటే భగవంతుడి యొక్క సాహచర్యానికి అనువైన శరీరం, తను అంటే దేహము, అరబ్ధ కర్మ నిర్మాణం అంటే అరబ్ధ పొంది ఉన్నాను, కర్మ కామ్యకర్మలు నిషేధాలైన న్యపతత్ ఈ పాంచభౌతిక శరీరాన్ని వదిలిపెట్టాను అని చెప్తున్నారు. ఆ విధంగా మరి నా కర్మఫలాలన్నీ అంతరించాయి, ఈ పాంచభౌతిక శరీరాన్ని నేను త్యజించాను. ఏది భగవంతుడు నాకు ఈ శుద్ధమైనటువంటి ఆధ్యాత్మిక శరీరాన్ని అనుగ్రహించిన వెంటనే నేను ఈ పాంచభౌతిక శరీరాన్ని త్యజించాను అని ఈ శ్లోకంలో చెప్పడం జరిగింది. సో భగవత్ సాహచర్యానికి అనువైన ఆధ్యాత్మిక దేహం అన్నమాట. ఆధ్యాత్మిక దేహం పడగలదు. ఆ దేవదేవుడు చేయబడిన నారదుడు భౌతిక దేహాన్ని త్యజించినంతనే ఆధ్యాత్మిక దేహాన్ని ఆయన పొందారు. అలాంటి ఆధ్యాత్మిక దేహం ఎలా ఉంటుంది అంటే ఈ భౌతిక సంపర్కాలన్నిటికీ దూరమైనది, అది నిత్యము, త్రిగుణాలకు అతీతము, మరి కామ్యకర్మల ఫలితాలకు అతీతము, మూడు అతీతం అనేది 3 దివ్య గుణాలు ఉంటాయి. అంటే 3 దివ్య గుణాలు, ఏది సత్వరజ స్తమో గుణాలు కాదు, అవేమో మరి భౌతిక మాయ. ఈ 3 గుణాలు ఏమిటంటే నిత్యమైనది, త్రిగుణాతీతమైనది, కర్మఫలాలకు అతీతమైనది. ఆ 3 కూడా దివ్యమైనటువంటి గుణాలు. భగవంతుడు నిత్యము, ఆయన త్రిగుణాతీతుడు, అలాగే ఆయన కర్మఫలాలు ఏనాడు అనాసక్తుడు. సో అలాంటి దివ్య గుణాలు ఆధ్యాత్మిక దేహం వచ్చినప్పుడు, ఆ గుణాలు ఉన్నప్పుడు ఆటోమేటిక్గా భగవంతుడు ఆ దేహాన్ని అనుగ్రహిస్తారు. సాధారణంగా భౌతిక దేహం ఈ 3 దివ్య గుణాలు ఉండవు. భౌతికత్వంలో ఉన్న వాళ్ళకి ఈ 3 ఉండవు. అంటే ఆ నిత్యతత్వం కానీ, అంటే ఆత్మతత్వాన్ని తెలుసుకునే ఆ శుద్ధత కానీ, అలాగే త్రిగుణ రాహిత్యం అంటే 3 గుణాల నుంచి బయటపడడం ఉండదు. అలాగే కర్మఫలాలన్నిటికీ కూడా బద్ధులమై ఉంటాం. సో ఈ 3 గుణాలు భౌతికత్వంలో ఉన్న వాళ్ళల్లో ఉండవు. అలా భగవంతుడి భక్తి సేవలో నియుక్తుడైన భక్తుడే ఈ దివ్య ఆధ్యాత్మిక గుణాలు పొందడానికి అర్హతను తెచ్చుకోగలుగుతాడు అని చెప్తున్నారు. సో ఇది బేసిక్గా ఇక్కడ మనకి భాష్యంలో చెప్పినటువంటి విషయం. అదే విషయం ఆయన భగవంతుడి సాహచర్యానికి ఎటువంటి ఆధ్యాత్మిక దేహం అవసరమో అటువంటి ఆధ్యాత్మిక దేహాన్ని ఆయన నాకు అనుగ్రహించిన తరువాత నేను ఈ భౌతిక శరీరాన్ని వదిలాను. ఈ విధంగా ఇక నా కర్మఫలాలన్నీ కూడా అంతరించిపోయాయి అని ఈ శ్లోకంలో చెప్పారు. సో ఈ 2 శ్లోకాస్ కవర్ చేసాం. రేపు 29th చూద్దాము. హరే కృష్ణ. క్లాస్ అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం